안녕하세요. 나는 이창호다, 이창호입니다. 오늘은 장작 통삼겹구이에 대한 리뷰를 해보려고 합니다. 제조업체는 옷델이라는 곳에서 만들었습니다. 가격대는 8,000원이고 중량은 500g 정도 되는데요. 에이스 식자재물이라는 사이트에서 구매를 했고요. 40cm짜리 통삼겹이다 라는 느낌이 굉장히 좋았거든요. 그런 기대감에 구매를 결심하게 됐습니다. 김밥도 그렇잖아요. 통으로 먹을 때랑 잘라서 먹을 때랑 느낌이 다르니까 얘도 반 딱 잘라서 반은 광파 오븐기에 구워보고 반은 딱딱딱딱 썰어서 프라이팬에 구워서 먹어보도록 하겠습니다. 이 두 가지 맛이 어떻게 다른지 리뷰를 해보도록 하겠습니다. 조리 시작! 자, 이렇게 프라이팬으로 잘라서 구운 거는 이렇게 완성이 됐습니다. 아무래도 통으로 오븐에 굽는 것보다는 훨씬 완성이 빨랐고요. 일단은 처음에 구울 때 향이나 느낌을 말씀을 드리면 향 같은 경우는 베이컨 향이 굉장히 좀 진하게 많이 났어요. 그리고 거기 나오는 기름에 마늘도 구우면 되게 맛있겠다 라는 생각이 들어서 마늘도 같이 구웠고요. 요 마늘이 구워지면서 이 베이컨 향이랑 마늘이랑 같이 섞이니까 굉장히 맛있겠다라는 생각이 굉장히 많이 들었습니다. 자, 이제 먹어보도록 할 텐데 아무래도 돼지고기니까 와사비, 머스타드, 쌈무, 상추 이렇게 준비를 했습니다. 한번 이렇게 먹어보도록 하겠습니다. 자, 잘 먹겠습니다. 맥주가 빠질 수 없죠. 에빙글. 거품이 너무 많이 나왔네. 자, 먼저 아무것도 안 찍고 그냥 생짜로. 솔직히 삼겹살의 식감이나 맛은 그렇다지 느껴지진 않아요. 베이컨 특유의 향이 되게 많이 나고요. 식감 같은 경우는 그냥 삼겹살처럼 뭐라 그럴까, 그 고기 씹는 맛이 아니라 약간 햄 씹는 맛이 좀 더 많이 나요. 베이컨 향이 싹 나면서 좀 짭짤한 베이컨, 밥 반찬 이런 느낌이 굉장히 많이 나는 메뉴네요. 아까 통으로 익히려고 했던 건 여기 광파 오븐기에 익히고 있어요. 이제 뒤집을 때가 됐으니까 한번 뒤집고 가도록 하겠습니다. 와, 소리 어쩌? 뜨거. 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 자, 이제 뒤집었어요. 겉이 좀 바삭바삭해지고 있어요. 굉장히 기대가 됩니다. 그러면 생짜로 먹어봤으니까 와사비 한번 먹어보도록 할게요. 와사비. 와사비랑 굉장히 잘 어울려요. 와사비랑 같이 먹으니까 굉장히 맥주가 땡기는 맛입니다. 짭조름하기까지 해서 아주 좋아요. 이번엔 아무래도 약간 베이컨 맛이 많이 나니까 당연히 머스타드엔 잘 어울리겠죠? 머스타드. 역시 기름에 구운 마늘이에요. 이게 특이한 건 이게 지방층이 좀 두껍게 붙어 있어가지고 저는 개인적으로 굉장히 마음에 듭니다. 나쁘지 않습니다. 그러면 와사비, 쌈무를 하나 깔고 와사비 얹은 고기 올리고 싸서 요건 어떨지. 쌈무랑 먹는 것도 나쁘진 않은데 머스타드랑 먹을래, 와사비랑 먹을래, 쌈무랑 먹을래 이렇게 먹을 거면 저는 아무것도 안 찍고 와사비만. 특히 안주로 드실 거면 와사비랑 같이 먹으면 요 짭짤한 맛과 이 와사비의 향이 쭉 합쳐지면서 맥주가 계속 땡깁니다. 5분 다 익은 것 같아. 오. 뜨거워 죽을 뻔했어 아까. 야, 이거 엄청 기대가 되는데? 자, 이렇게 통구이도 완성이 됐습니다. 요놈도 괜찮았는데 저는 이렇게 두 가지를 이렇게 먹어보고 싶었거든요. 이렇게 통으로 겉바속촉으로 이렇게 딱 구운 놈하고 이렇게 후라이팬으로 간편하게 구운 거하고 어떤 차이가 있는지도 너무 궁금했고, 과연 식감에서도 차이가 있는지, 이렇게 통으로 구워보면 어떤 맛이 나는지도 굉장히 궁금했거든요. 근데 지금 너무 뜨거워. 지금 먹으면 죽을지도 몰라요. 요걸 먹으면서 좀 식을 때까지 기다렸다가 먹도록 하겠습니다. 야, 근데 얘는 진짜 기가 막... 상추에 안 먹어봤네. 상추가 굉장히 질감이 아삭거리는 질감이어가지고 뭔가 샐러드 느낌이 나게 머스타드에다가 마늘 넣고
머스타드랑 상추랑 이렇게 싸 먹으니까 역시 예상대로 약간 샐러드랑 같이 먹는 느낌이어서 요 짭짤한 베이컨 맛이랑 굉장히 잘 어울려요. 진짜 맥주 안주로는 너무 좋은 것 같아요. 추천드리고 싶습니다. 그러면 그놈이랑 한잔 합시다. 촥! 이거네. 요거를 한 움큼을 이렇게 딱 먹고 입 안에 이 맛이 계속 남아있을 때 요 맥주가 딱 들어가니까 이거는 굉장히 좋습니다. 그리고 될 수 있으면 요 마늘은 꼭 같이 구워서 드셨으면 좋겠어요. 왜냐면 이렇게 구운 거랑 마늘이랑 상당히 잘 어울려요. 어느덧 이 아이가 식었어요. 아 근데 좀 뜨겁다. 근데 진짜 인간적으로 여기 표면이 바삭하게 되어 있고 이 지방층은 탱글탱글합니다. 지방층이 점점 기대가 되고 있어요. 빨리 식으라고 뒤집어서 식히면서 요거 또 먹어야죠. 아 진짜 맥주가 계속 땡겨요. 마늘도 이렇게 구이가 너무 좋아요. 자, 이렇게 맛있는 온도로 식었습니다. 그럼 이제 먹어보도록 할 텐데 도저히 맥주가 없이는 먹을 수가 없어요. 추가! 야! 요거를 한 움큼 머금고 그 다음에 맥주 한 잔 팍 하고 그 다음 소감을 말씀드릴게요. 이거네. 왜 이름이 장작구이 통삼겹인지 알 것 같아. 왜 통삼겹인지, 왜 통이란 말이 들어갔는지 통으로 먹으라. 와, 이거랑은 다른 음식 같은 느낌이다. 아, 얘는 그냥 맥주를 위해 태어난 아이다. 좀 과장되긴 했는데 그 정도로 여기 윗 표면은 엄청 바삭하게 익었고요. 여기 밑에 지방층은 좀 그 식감이 딱 한 입 베어 물었을 때 요 안에서 육즙이 콕콕 터져. 그러면서 여기서 짠맛이 싹 나오니까 맥주를 안 먹을 수가 없어. 또 먹어요. 진짜 맛있다. 아, 이 통으로 먹었을 때에 대한 요 식감은 이 위는 바삭하면서 밑에 이 도톰한 지방층이 쫄깃하게 싹 감싸주면서 그 안에 육즙이 뻥뻥, 짠맛도 팍팍, 맥주 좋다. 마지막 한 입은 깔끔한 와사비, 마늘 2, 마늘 3. 아쉬운 마지막 한 입. 맥주와 함께. 입가심 쌈무. 자, 이제 총평입니다. 통으로도 먹고 썰어서 구워서도 먹어봤어요. 정말 이 장작 통삼겹구이를 정말 맛있게 먹고 싶다 라면 오븐이나 에어프라이기에 겉바 속촉 이렇게 해서 먹기를 정말 권해드리고 싶어요. 이거를 통으로 딱 겉바 속촉으로 딱 익혀가지고 한 입 크게 딱 베어 물었을 때의 느낌을 다른 분들도 한번 경험을 해봤으면 좋겠고요. 많은 유튜버들 이런 분들이 이렇게 통으로 고기를 이렇게 탁 구워가지고 한 입에 쩍쩍 먹는지 저는 이제서야 느낌을 정말 정확히 알 수 있는 것 같아요. 제가 만약에 이거를 산다 안 산다 이걸 따지면 사실 프라이팬으로 먹었을 때까지만 해도 살짝 고민을 했거든요. 이거를 또 먹을까? 이렇게 통으로 구운 걸 한 입 딱 크게 베어 물어 묻고 거기다가 또 맥주 묻고 하니까 나중에 또 생각이 날 것 같아요. 나중에 저는 또 구매할 생각이 있습니다. 그러면 마지막으로 맥주 장작! 영상 보시고 제가 먹고 표현한 부분에 있어서 먹고 싶다, 군침이 돈다 이런 느낌이 드시면 좋아요, 별로다, 더럽게 맛없게 먹는다 이러면 싫어요를 눌러주세요. 근데 얼굴이 싫게 생겼다고 싫어요는 누르지 맙시다. 그럼 여기까지 나는 이창우다, 이창우였습니다. 감사합니다. 다음 영상에서도 또 뵙도록 할게요. 안녕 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 안녕